Hanai da baba, je borok kwbang anas kwbang khe tongsa. সিঙ্গার এমনি ঠিক আছে না? নাম্বার তো দেখা যাচ্ছে না। আসলে না তো, CRPF. Soitao chini je Mungiakami thanani police rok lamao bachaui je checking khainai rok, abo routine checking, a checking ni jora kaisa gari kasojakha, hwnkhe kasoui checking khaima phuru khe a gari ni cab sakao 386 kg siddi manjakha, hwnkhe driver bono bo chwng arrest khaikha, gari bo chwng kasokha, kasoui chwng oro Mungiakami thana twi phikha. Hati o phalkhe bwswk rang maroknai sir? Prai 3 lokho ni upor wngnai omo bazaro hati o. Routine checking এর সময় মুঙ্গিয়াকামী থানার আন্ডারে মুঙ্গিয়াকামী থানার অফিসার এন্ড স্টাফরা যখন চেকিং করছিল, তখন একটি গাড়িকে আটকানো হয়। সেই গাড়ির মধ্যে ক্যাবের উপর থেকে 386 কেজি গাঁজা উদ্ধার করা হয় এবং তার সাথে আমরা ড্রাইভারকে অ্যারেস্ট করেছি এবং গাড়িটাকে আটক করা হয়েছে। বাজার মূল্য কত হবে? বাজার মূল্য 3 লক্ষ টাকার উপরে হবে। মুঙ্গিয়াকামী কোন জায়গা থেকে এটা চেকিং হচ্ছে? মুঙ্গিয়াকামী শান্তি হোটেল যে আছে এখানে বাজারের এখানে, CRPF drop gate, এর একটু আগে গিয়ে ওখানটায় আটকানো হয়েছে।